మీ ఫ్యామిలీలో కానీ ఫ్రెండ్స్లో కానీ రాత్రిపూట గురక పెట్టే వాళ్ళు ఎవరో ఒకరు ఉండే ఉంటారు కదా. అయితే మీ గురక ఫ్రెండ్కి ఈ వీడియో షేర్ చేయండి. నా దగ్గర రీసెంట్గా ఒక పేషెంట్ రావడం జరిగింది. ఆయన రాత్రిపూట గురక పెట్టడం వల్ల పొద్దున్న పూట ఒక సమస్య స్టార్ట్ అయింది. అదేంటి అంటే, ఏదైనా పని చేసేటప్పుడు, ఎవరితోనైనా మాట్లాడేటప్పుడు కానీ, ఏదైనా రాసేటప్పుడు, డ్రైవింగ్ చేసేటప్పుడు ఆయనకే తెలియకుండా విపరీతమైన నిద్రలోకి జారుకుంటూ ఉంటారు. దీన్ని ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అని పిలుస్తూ ఉంటారు. ఇది రావడానికి కారణం ఏంటి అంటే, గురక పెట్టే అలవాటు ఉన్నవారిలో నోరు అన్నది ఓపెన్ అయిపోతూ ఉంటుంది. దీనివల్ల నాలిక అన్నది వెనక్కి జారి మన ఎయిర్ వేకి అడ్డంకి ఏర్పడి సడన్గా బ్రీత్లెస్నెస్ రావడం, బ్రెయిన్కి ఆక్సిజన్ సప్లై తగ్గడం వల్ల ఉలిక్కిపడి లెగుస్తూ ఉండడం లాంటివి కనిపిస్తూ ఉంటాయి. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అని పిలుస్తూ ఉంటారు. ఇదంతా మార్నింగ్ వాళ్ళకి గుర్తుంటుందా అంటే అసలు ఏమీ గుర్తుండదు అంటారు. మరి రాత్రిపూట నిద్ర బాగానే పడుతుందా అంటే బాగానే పడుతుందని అంటూ ఉంటారు. మనం ఫిజికల్గా రెస్ట్లో ఉన్నా కూడా బ్రెయిన్ అనేది టైర్డ్ అయిపోవడం వల్ల ఇలా మార్నింగ్ పూట నిద్రగా అనిపిస్తూ ఉంటుందన్నమాట. ఇదే కాకుండా నార్కోలెప్సీ అనే న్యూరలాజికల్ కాంప్లికేషన్స్ వల్ల కానీ, లేదా డిప్రెషన్స్కి, యాంగ్జైటీకి వాడే మందుల వల్ల కూడా ఈ పొద్దున్న పూట నిద్ర వస్తూ ఉంటుందన్నమాట. సో ఈ గురకకి సొల్యూషన్ ఏంటి అంటే కామెంట్స్లో టిప్స్ అని పెట్టండి, నేనే సెండ్ చేస్తాను. థ్యాంక్ యూ.